హాయ్ ఫ్రెండ్స్, నేను అనూష. ఇప్పుడు నేను తిరుమల కొండపైలోని లేపాక్షి సర్కిల్ దగ్గరకు వచ్చేసాను. ఈ లేపాక్షి సర్కిల్ దగ్గర మనకు ఒక ఫౌంటైన్ కూడా కనిపిస్తుంది, మీరు చూడొచ్చు, వాటర్ ఫౌంటైన్. అండ్ ఇక్కడ మనకి ఫౌంటైన్ దగ్గర రోజ్ ప్లాంట్స్ తో మనకి ఫౌంటైన్ అనేది డెకరేట్ చేశారు. అండ్ మనకి ఫౌంటైన్ లోపల ఎంటర్ అవ్వడానికి కూడా కుదరదు, సో ఫెన్సింగ్ వేసారు, మీరు చూడొచ్చు. సో ఎవరు మనకి ఈ ఫౌంటైన్ లోపలికి ఎంటర్ అవ్వడానికి లేదు. ఇది లేపాక్షి సర్కిల్. సో ఈ లేపాక్షి వీడియో కొంచెం డిస్టర్బెన్సింగ్ గా ఉంటుంది, ఎందుకంటే నేను వాటర్ ఫాల్ దగ్గర ఉన్నాను కాబట్టి మనకి ఆ సౌండ్స్ నాయిస్ అనేది వస్తుంది, సో ఏమనుకోకండి. అండ్ ఈ లేపాక్షి సర్కిల్ రైట్ సైడ్ లో మనకి తిరుమల స్వామిని దర్శించుకోవడానికి భక్తులు అనేది ఫ్రీ దర్శనం అనేది ఏదైతే ఉంటుందో ఈ లైన్ అనేది మనకి రైట్ సైడ్ లోనే స్టార్ట్ అవుతుంది, సో మీరు చూడొచ్చు. అండ్ ఈ రోజు సాటర్డే కావడంతో, అందులోనూ కార్తీక మాసం కావడంతో మనకి చాలా తిరుమల టెంపుల్ అనేది చాలా రద్దీగా ఉంటుంది. అండ్ సాటర్డే కాబట్టి వెంకటేశ్వర స్వామికి సాటర్డే అనేది చాలా స్పెషల్ కాబట్టి ఈ రోజు భక్తులు చాలా ఎక్కువగా వచ్చారు, చాలా మంది ఉన్నారు. సో అందులోనూ కార్తీక మాసం కాబట్టి చాలా రష్గా ఉంది. సో ఇది లేపాక్షి సర్కిల్, సో చూస్తున్నారు కదా. సో ఇది లేపాక్షి సర్కిల్ గురించి. అండ్ మీరు నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే అనుమిరర్ ఛానల్ సబ్స్క్రైబ్ చేయండి. అండ్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్యామిలీస్కి ఫ్రెండ్స్కి షేర్ చేయండి. అండ్ అనుమిరర్ ఛానల్ మీరు మొదటిసారిగా చూసినట్లయితే నా వేరే వీడియోస్ని కూడా చూడండి. ఆ వీడియోస్ మీకు యూస్ఫుల్ అనిపిస్తే అనుమిరర్ ఛానల్ సబ్స్క్రైబ్ చేయండి. సో ఇది ఇవాళ వీడియో. మళ్ళీ నెక్స్ట్ ప్లేస్తో మళ్ళీ మీ ముందుకు వస్తాను. అంటిల్ దెన్ దిస్ ఇస్ అనూష సైనింగ్ ఆఫ్. బాయ్.